안녕하세요. 오일하우스 아로마 강사 박남선입니다. 오늘의 주제는 수면 무호흡증입니다. 잠을 자다가 갑자기 호흡을 멈추고 몇 초가 지나도 호흡을 안 하시는 분들 있으실 거예요. 그러면 이렇게 몸을 흔들어서 깨워야 그때 다시 호흡을 하고 다시 잠이 들고 이런 경우 아마 보신 적 있으실 겁니다. 저도 한 번씩 그런 경우가 있거든요. 근데 이 수면 무호흡증을 그냥 방치했다가는 정말 큰일이 난다고 합니다. 잠을 자다가 호흡이 멈췄을 때 정말 사망하는 경우가 있다라고 하고요. 특히 술을 많이 드신다거나 또 살이 많이 찌셔서 이 모간에도 살이 찌잖아요. 이 모간에 이제 살이 많이 찌셔서 이게 좁아지면 호흡하기에 더 불편해질 수 있는데요. 예전에 제가 이비인후과 의사 선생님께 들었을 때는 이 수면 무호흡증 때문에 이 목젖을 레이저로 절개해내는 분들도 되게 많다라고 합니다. 그렇게 수술을 해서 목젖을 절개하는 것도 아주 좋은 방법은 아니라고 하더라고요. 가장 중요한 거는 만약에 내가 살이 좀 많이 쪄서 호흡하는데 잠을 잘 때 호흡이 멈춘다. 일단 살을 빼셔야 합니다. 그리고 몸의 기능을 정상화로 만드셔서 숙면할 수 있게끔 본인이 몸의 관리를 하셔야 되겠고요. 또 과도한 음주나 흡연 조심하셔야겠습니다. 오늘 알려드리는 오일들은 이 기도를 확장시켜서 호흡하는 데 도움을 주는 에센셜 오일들입니다. 설명드릴게요. 오일로는 타임, 베티버, 프랑킨센스, 레몬 오일입니다. 타임과 프랑킨센스 오일은 이 호흡기 질환을 치료하고 기관지염이라든지 이 천식을 완화하는 데 많은 도움을 주는 오일입니다. 베티버 오일은 혈관을 확장하고 혈류를 증가시켜서 몸 전체에 산소를 또 영양분을 공급시키는 데 도움을 주고요. 레몬 오일은 호흡을 이완시키는 도움을 줍니다. 이 오일들을 베일스 오일과 희석하셔서 발바닥과 또 목과 어깨 쪽에 주무시기 전에 충분히 마사지 해주시고 주무시면 많은 도움이 될 겁니다. 이 오일들 외에도 도움되는 오일들이 많은데요. 일랑일랑, 라벤더, 그 다음 샌다루드, 이러한 또 캐모마일 이런 오일들도 많은 도움을 줍니다. 이러한 오일들이 있다면 같이 적용해 보시는 것도 도움이 되겠죠? 수면 중에 무호흡은 숙면을 방해하고 많은 잠을 잤다고 해도 일어났을 때 되게 피곤하게 되거든요. 건강은 숙면에서부터 오게 됩니다. 여러분의 건강한 숙면을 응원합니다. 오늘도 건강하세요.